މަގޭ ލޯ ކަރުނަ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، ފިލަސްތީނުގެ މައްސަލަޔަކީ އަޅުގަނޑުމެންގެ މުޅި މުސްލިމް އުއްމަތުގެ، މުޅި އިސްލާމީ އުއްމަތުގެ މައްސަލައެއް. އެ މައްސަލަޔަކީ މިއަދު އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ފަރުވާކުޑަކޮށްލާ، ހަނދާން ނައްތާލާ، އެއްފަރާތްކޮށްލެވޭނެ މައްސަލައެއް ނޫން. އަޅުގަނޑުމެން ދެކެން ވާނީ ފަލަސްތީނު މައްސަލަޔަކީ އެއީ ހަމައެކަނި ދުނިޔޭގެ ގައުމެއްގެ ތެރޭގައި އޮތް ކުޑަކުޑަ އަވަށެއްގެ މައްސަލައެއް ކަމަކަށެއް ނޫން. އެއާ ޚިލާފަށް ފަލަސްތީނަށް އެ ޖެހިގެން އުޅޭ ނިކަމެތި ހާލުގަ އެމީހުން އެގޮތަށް އަޅުގަނޑުމެން ދޫކޮށްލާފި ކަމަށް ވަނީވިއްޔާ، އެކަމުން އެ ރަމްޒު ކޮށްދެނީ އިސްލާމް ދީނުގަ އޮންނަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމާ، އެއްބަޔަކު އަނެއްބަޔަކުގެ ހާލު ބެލުމާ، މުސީބާތެއް ޖެހިގެންވާ ވަގުތެއްގަ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އެހީވުމާ، މި އަސާސްތައް އަޅުގަނޑުމެން ދޫކޮށްލި ކަމަށް، އެކަންކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ފަރުވާކުޑަކޮށްލި ކަމަށް ވާނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެންގެ ވާޖިބެއްކަމުގަ މިއަދު ދެކެން އެބަ ޖެހޭ، ފަލަސްތީނު މައްސަލައިގެ ތެރެއަށް އެމީހަކަށް ވަދެވެން އެގޮތަކަށް ވަނުން، އަދި އަޅުގަނޑުމެންނަށް އެމީހަކަށް ކޮންމެ މީހަކަށް ވެސް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރުން.